హలో వ్యూవర్స్, ఇవాళ మన టాపిక్ ఆయాసం. అదే ఇంగ్లీష్లో మనం బ్రెత్లెస్నెస్ కానీ షార్ట్నెస్ ఆఫ్ బ్రెత్ అని కానీ అంటాం. సో మనందరికీ తెలుసు, ఏదైనా మనకి అలవాటు లేని పని మనం చేసినప్పుడు ఆర్ చాలా స్పీడ్గా మెట్లెక్కినప్పుడు లేకపోతే చాలా దూరం పరిగెట్టినప్పుడు మనకి డెఫినెట్గా ఆయాసం అనేది వస్తుంది. అది సహజమే. కానీ ఎప్పుడైతే మనకి రోజువారీ పనులలో కూడా ఆయాసం వస్తుందో, లేదా ముందు చేయగలిగిన పనులు ఇప్పుడు చేయలేకపోతున్నామో, ముందు నడిచినంత దూరం కానీ ముందు ఎక్కినన్ని మెట్లు కానీ మనం ఇప్పుడు ఎక్కలేకపోతున్నామో, దాన్ని మనం ఆయాసం అని అంటాము. ఈ ఆయాసం ఎందుకు వస్తుంది అన్నది అందరిలో మెదిలే కామన్ డౌట్. సో ముందుగా మనం తెలుసుకోవాల్సింది, అసలు మన బాడీలో పనితీరు ఎలా ఉంటుంది అంటే, ఫర్ ఎగ్జాంపుల్ మన బాడీని కనుక మనం ఒక కార్ లాగా కంపేర్ చేసినట్టయితే, ఈ కార్లో మనం వేసే పెట్రోల్ ఏదైతే ఉందో దాన్ని మనం పీల్చుకునే ఆక్సిజన్, మనం తినే ఫుడ్లో ఉన్న ఎనర్జీ కింద పరిగణించవచ్చు. అలాగే మన కార్ కండిషన్ని, అంటే మన కార్లో ఉన్న ఇంజిన్ని, మిగతా భాగాల్ని మన వివిధ శరీర అవయవాల కింద మనం పోల్చుకోవచ్చు. సో కార్ కండిషన్లో ఉంది అంటే మన అవయవాలన్నీ కూడా నార్మల్గా పనిచేస్తున్నాయి అన్న విధంగా మనం తీసుకోవచ్చు. అదేవిధంగా ఎంత దూరం ఈ కార్ వెళ్ళాలి అన్నది మనం ఎంత పని రోజు చేస్తున్నాం అన్న దాంతో పోల్చుకోవచ్చు. సో ఇప్పుడు ఆ కార్ కండిషన్ కనుక సరిగా లేనట్టయినా, ఆ ఇంజిన్ పనితీరు చెడిపోయినా, లేదు ఆ కార్లో మనం వేస్తున్న పెట్రోల్ సరైన మోతాదులో వేయకపోయినా, ఆ వేసిన పెట్రోల్ సరైనది కాకపోయినా, ఆ కారు రోజు నడిచే అంత దూరం ఈజీగా నడవలేదు. ఒకవేళ మనం బలవంతాన ఆ దూరాన్ని ఆ కార్లో ప్రయాణిస్తున్నా, అది స్మూత్గా మాత్రం డెఫినెట్గా వెళ్ళదు. మనకి లోపల నుంచి సౌండ్స్ రావడం కానీ, లేదా మనం అందుకోవాల్సిన స్పీడ్ కానీ మనం అందుకోలేకపోవడం, ఇవన్నీ మనం గమనిస్తాం. సో అదేవిధంగా మన బాడీలో బాడీ కండిషన్ సరిగా లేకపోయినా, మనం తీసుకోవాల్సిన ఆక్సిజన్ కానీ, శక్తి కానీ, ఫుడ్ రూపంలో తీసుకునే ఎనర్జీ కానీ సరైన మోతాదులో అందకపోయినా మనం చేయాల్సిన పనిని మనం చేయలేం. సో ఇందుకు గల వేరియస్ కారణాలని ఇప్పుడు మనం చూద్దాం. సో ఫస్ట్ కారణం వచ్చేసి, మనం ఇందాక చెప్పుకున్నట్టు, మనం పీల్చే ఆక్సిజన్, మనం పీల్చే గాలిలో ఏదైతే ఆక్సిజన్ ఉంటుందో అది మనం ఊపిరితిత్తుల ద్వారానే లోపలికి లాక్కుంటున్నాం. సో ద ఫస్ట్ ఆర్గన్ మనం ఆయాసంగా ఉన్నప్పుడు చెక్ చేసుకోవాల్సింది మన ఊపిరితిత్తులు. సో ఈ ఊపిరితిత్తుల ఫంక్షన్ అనేది ఏదైతే ఉందో అది దెబ్బతిన్నప్పుడు, అది ఏ కారణం చేతైనా, అంటే నిమోనియాస్ వల్ల కానీ, లేకపోతే వాళ్ళకి ఏదైనా అస్మా లాంటి క్రానిక్ ప్రాబ్లమ్స్ ఉన్నా, సిఓపిడి లంగ్స్ అంటాం. ఈ స్మోకర్స్లో, ఓల్డ్ వాళ్ళలో లంగ్స్లోగా స్పాంజ్ టిష్యూ ఏదైతే ఉందో అది దెబ్బతినిపోయి దాని ఎలాస్టిక్ ప్రాపర్టీని స్లోగా కోల్పోతుంది. ఇలాంటి కారణాలతో ఊపిరితిత్తులు పాడైన వాళ్ళలో మెయిన్గా మనం ఆక్సిజన్ లాక్కునే కెపాసిటీ తగ్గిపోతుంది. కాబట్టి వీళ్ళలో ఆయాసం రావడానికి ఒక కారణం. రెండో కారణం ఎనర్జీ. అంటే ఏదైతే మనం ఫుడ్ తింటున్నామో ఆ ఫుడ్ అమౌంట్ తక్కువ తీసుకున్నా, లేదు ఆ తీసుకున్న ఫుడ్లో మన డైజెస్టివ్ సిస్టమ్ సరిగా అబ్జార్బ్ చేసుకోలేకపోయినా, ఆ ఎనర్జీని కానీ ఆ న్యూట్రియంట్స్ని కానీ సరిగా అబ్జార్బ్ చేసుకోలేకపోయినా వీళ్ళలో మనం అండర్ వెయిట్గా ఉండడం, సడన్గా వెయిట్ తగ్గిపోవడం, నీరసించిపోవడం, ఆయాసపడడం ఇలాంటివి చూస్తూ ఉంటాం. అలాగే మన బ్లడ్లో ఈ ఆక్సిజన్ని క్యారీ చేసేవి రక్త కణాలని ఇందాక వీడియోలో కూడా చెప్పుకున్నాం. కాబట్టి ఈ ఆర్బీసీ రక్త కణాల్లో మేజర్గా ఏమైనా డిఫరెన్సెస్ ఉన్నప్పుడు మనం దాన్ని హీమోగ్లోబిన్ శాతంలో రిఫ్లెక్ట్ అవుతుంది. సో హీమోగ్లోబిన్ తగ్గినప్పుడు డెఫినెట్గా మనం ఆయాసపడుతూ ఉంటాం. ఎందుకంటే తక్కువ ఆర్బీసీ కణాలు ఇప్పుడు ఎక్కువ పనిచేయాల్సి ఉంటుంది, కాబట్టి మనకి ఆయాసం అన్నది తెలుస్తూ ఉంటుంది. సో ఈ హీమోగ్లోబిన్ తగ్గడానికి చాలా కారణాలు ఉంటాయి. అది మనం ఇంకొక వీడియోలో చూద్దాము. కానీ ప్రస్తుతం ఈ వీడియోలో మనం లిమిట్ చేస్తున్నది ఏంటంటే, 1 లంగ్ కెపాసిటీ తగ్గిపోయినప్పుడు, 2 మన హీమోగ్లోబిన్ శాతం తగ్గిపోయినప్పుడు, 3 మనం తినే ఫుడ్లో కానీ న్యూట్రియంట్స్ని మన బాడీ అబ్జర్వ్ చేసుకోలేకపోతున్నప్పుడు ఈ కారణాల చేత మనకి ఆయాసం రావచ్చు. నెక్స్ట్, మన కార్లో ఎలాగైతే మేజర్ పార్ట్ ఇంజిన్, అలాగా మన బాడీలో మేజర్ పార్ట్ అనేది హార్ట్. సో ఈ హార్ట్ ఎప్పుడైతే సరిగా కొట్టుకోవట్లేదో, లేదా ఆ హార్ట్కి ఏవైతే 4 గదులు ఉంటాయో వాటికి 4 కవాటాలు కూడా ఉంటాయి.
సో ఈ కవాటాల్లో ఏదైనా బ్లాక్స్ ఉన్నప్పుడు, లేకపోతే ఆ కవాటాలు చాలా వీక్గా అంటే లూజ్గా అయిపోయినప్పుడు హార్ట్ మీద సీవియర్గా లోడ్ పడుతూ ఉంటుంది. సో వాల్వ్ ప్రాబ్లమ్స్ ఉన్న వాళ్ళలో కానీ, లేదు హార్ట్ పంపింగ్ యాక్షన్లో తేడాలు ఉన్న వాళ్ళలో కానీ, ఆర్ కంజనైటల్గా హార్ట్స్లో పెద్ద పెద్ద హోల్స్ ఉన్న పిల్లలు కానీ, ఈవెన్ పెద్దవాళ్ళు కానీ, వీళ్ళందరిలో ఆయాసం అనేది చాలా కామన్గా చూస్తూ ఉంటాం. ఎందుకంటే ఈ హార్ట్ ఇప్పుడు సరఫరా చేయాల్సినంత బ్లడ్ని అంత ఈజీగా సరఫరా చేయలేకపోతుంది. ఒకవేళ చేసినప్పటికీ అది చాలా ఎక్కువ స్ట్రెస్ తీసుకొని ఈ బ్లడ్ని పంప్ చేయాల్సి వస్తుంది. సో మనకి ఆయాసం అనేది తెలుస్తూ ఉంటుంది. ఇలా వీక్ అయిపోయిన హార్ట్ వల్ల లంగ్స్లో కూడా నీరు అనేది చేరుతూ ఉంటుంది. సో హార్ట్ ప్రాబ్లమ్స్ ఉన్న వాళ్ళలో చాలామందికి అసోసియేటెడ్గా లంగ్లో కూడా నీరు ఉంటుంది. కాబట్టి రెండు ఊపిరితిత్తులు ప్లస్ హార్ట్ రెండు వీక్ అవ్వడం వల్ల కూడా మనకి ఆయాసం అనేది రావచ్చు. నెక్స్ట్ కారణం, కొన్నిసార్లు కొన్ని ఎండోక్రైన్ ప్రాబ్లమ్స్ అంటే థైరాయిడ్ లాంటి లోపాలు ఉన్నప్పుడు కూడా అది ఇండైరెక్ట్గా హీమోగ్లోబిన్ని ఎఫెక్ట్ చేస్తుంది. కాబట్టి వీళ్ళలో కూడా మనం తరచుగా అలసిపోవడం, ఆయాసపడడం అనేది గమనిస్తూ ఉంటాం. సడన్గా వీళ్ళు వెయిట్ పెరగడం, మందుకొడిగా మారడం, ఏ పని చేయడానికి ఆసక్తి లేకపోవడం, బ్లడ్ తగ్గడం, జుట్టు రాలిపోవడం, ఇలాంటివన్నీ మనం థైరాయిడ్ సమస్యలలో చూస్తుంటాం. నెక్స్ట్, ఏదైనా మేజర్ అవయవం అంటే మన బాడీలో ఉన్న ఇతరత్ర మేజర్ అవయవాల్లో మెయిన్గా మనం చూడాల్సింది లివర్ అండ్ కిడ్నీ. ఈ రెండు అవయవాలు ఏదైనా క్రానిక్గా డ్యామేజ్ తిని ఫెయిల్యూర్లోకి వెళ్తున్నప్పుడు అయితే కనుక అలాంటి కేసెస్లో కూడా మనం శరీరం సరిపోయే ఎనర్జీని కోల్పోతూ ఉంటుంది. కాబట్టి వీళ్ళు కూడా ఆయాసపడుతూ ఉండొచ్చు. ఈ అన్ని కండిషన్స్లో యూజువల్గా ఒక కామన్ పాయింట్ ఏంటంటే వీళ్ళకి హిమోగ్లోబిన్ శాతం తగ్గుతూ ఉంటుంది, ఈ క్రానిక్ ప్రాబ్లమ్స్ ఉన్న ఎవరిలో అయినా. సో వీళ్ళల్లో కూడా ఎనర్జీ లోపం ఉంటుంది, కండరాలు స్లోగా వీక్గా అవుతూ ఉంటాయి, తిన్న ఆహారం కూడా జీర్ణం అయ్యే వ్యవస్థలో కూడా తేడాలు వస్తాయి. కాబట్టి వీళ్ళు ఆయాసపడుతూ ఉంటారు. సో రఫ్గా మనం ఆయాసానికి గల కారణాలు తెలుసుకున్నాం. కాబట్టి ఇప్పుడు ఎటువంటి ఆయాసం ఉన్నప్పుడు మనం వెంటనే డాక్టర్ని సంప్రదించాలి. సో మెయిన్గా మనకి సడన్గా మొదలైన ఆయాసం అంటే అప్పటి వరకు లేని ఆయాసం 1-2 రోజుల్లో చాలా సీవియర్గా మొదలైన, లేదు నైట్ టైంలో ఉలికిపడి లేచి గాలి అందనట్టుగా మనకు అనిపిస్తూ ఉన్నా, బాగా ఎక్కువ చెమటలు పడుతున్నా, గుండె దడగా ఉన్నా, లేదా గుండె సైడ్ అంటే ఛాతీ ఎడం పక్క బాగా లాగుతున్నా, ఆ సైడ్ చెయ్యి కానీ ఛాతీ కానీ బాగా నొప్పిగా ఉన్నా డెఫినెట్గా మనం ఇమీడియట్గా డాక్టర్ని సంప్రదించాల్సి ఉంటుంది. ఎందుకంటే వన్ ఆఫ్ ద మెయిన్ రీజన్ మనం ఇందాక చెప్పుకున్నట్టు హార్ట్ ఫెయిలియర్స్ కానీ మనకు వచ్చే హార్ట్ అటాక్స్ కానీ ఉండొచ్చు. కాబట్టి వాళ్ళు ఈసీజీ ద్వారా అలాంటివి ఏమైనా ఉన్నాయా అన్నది ఇమీడియట్గా ఎమర్జెన్సీలో చెక్ చేసుకునే వీలు ఉంటుంది. ఇవి కాకుండా కొన్నిసార్లు స్లోగా అంటే డేస్ మీద మనకి స్లోగా ఆయాసం మొదలైనప్పుడు మనం ఇందాక చెప్పుకున్న కారణాల్లో ఏమైనా లక్షణాలు ఉన్నాయా అన్నది చూసుకోవాలి. అంటే మనం తినే ఆహారంలో ఏమైనా లోపం ఉందా, మన హీమోగ్లోబిన్ శాతం ఏమైనా బాగా తగ్గిందా, ఒకవేళ తగ్గితే దానికి గల కారణం ఏంటి, అదర్వైజ్ మన ఊపిరితిత్తులో ఏమైనా సమస్య ఉందా, అంటే కొంతమందికి ఆస్తమా ఉండొచ్చు, కొంతమందికి ఏమైనా నిమోనియా చేరుతూ ఉండొచ్చు. ట్యూబర్కులోసిస్ లాంటి నిమోనియాస్ అయితే చాలా స్లోగా ఓవర్ ఎ పీరియడ్ ఆఫ్ వీక్స్, మంత్స్ మీద బయటపడతాయి. కాబట్టి దగ్గు, కఫం, తెమ్మడ పడడం, జ్వరం రావడం ఇలాంటి లక్షణాలు కనుక ఆయాసంతో పాటు ఉంటే తప్పనిసరిగా మనం ఫిజిషియన్ని సంప్రదించి అవసరమైతే ఎక్స్రే పరీక్షలు, బ్లడ్ పరీక్షలు చేయించుకొని నిర్ధారించుకోవాల్సి ఉంటుంది. సో ఈ టాపిక్ ద్వారా మనకి ఒక కామన్ కంప్లైంట్ అయిన ఆయాసం గురించి కొంతవరకు వివరించాలని అనుకుంటున్నాను. థ్యాంక్ యూ.